모래밭에 사랑을 안길 수 있으면 영원히 날 사랑한다. 나무집 바라대는 젖살 몰리고 앉혀 꿈을 그리 생각하나 도대체 알 수가 없네. 그리움이 흘려드는 좁다란 산 위에 앉아 조용히 눈 감아야지. 바람이 불으면 구름은 떠가는데 저 멀리 들려오는 옛님의 목소리가 이제는 들리지 않아도 어쩔 수 없네. 잠깐만, 할아버지 치고. 요거 치고 나서 놀아줄게. 아버지, 뭐야 이거? 알았어요.